కదండి, ఇవన్నీ పక్షుల మేత కోసమే నేను వేసాను. చిన్న చిన్న బర్డ్స్ వచ్చి ఈ మేత తింటున్నాయి. మరి వీటి కోసం మీకు ఏమనిపిస్తుందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ప్రతి పక్షి బాతకాలి, మన వన్యప్రాణులను కాపాడుకుని మనం కూడా ఆరోగ్యంగా ఉందాం. వన్యప్రాణులను పెంచడం వల్ల, పక్షులు పెంచడం వల్ల మన చేతిలో ఉండే పురుగులు తిని మన వ్యవసాయం కూడా బాగుంటుంది. అందుకని నేను పక్షులకి మేతగా ఈ వ్యవసాయం వేసాను. చూడండి, పక్షులకే నేను ఈ వేసానండి. ఈ పక్షుల కోసం మీరు కూడా ఇలా ఇవ్వండి. ప్రతి జీవరాశిని కూడా పెంచండి. ఓకే ఫ్రెండ్స్, నాని విలేజ్ యూట్యూబ్ ఛానల్ అండి. మీకు నచ్చదని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఈ కారణం ఏంటంటే నేను ఇది అయితే గడ్డి చేనుగా వేసాను. ఈత పక్షులన్నీ చూడండి ఎలా తిన్నాయో, వాటి కోసమని చూసి నేను ఆవు పోయిన అనేసి అవన్నీ అలవాటు చేశాను. అది ఈ పొలంలో కూడా ఇలా పక్షులు పెంచండి. చూడండి ఎన్ని పక్షులు ఉన్నాయో. नहीं